హాయ్! వెల్కమ్ టు పద్దూస్ అభిరుచి. ఈరోజు నేను మీకు చూపించబోయే రెసిపీ హెల్తీ అండ్ టేస్టీ జింజర్ గార్లిక్ సూప్. వర్షాకాలంలో ఇలాంటి సూప్ చేసుకొని తాగితే హెల్త్‌కి చాలా మంచిది. అంతేకాకుండా ఈ సీజన్‌లో వచ్చే జలుబు, దగ్గు ఇలాంటివన్నీ తగ్గటానికి ఇది చాలా బాగా ఉపయోగపడుతుంది. కంటిన్యూయస్‌గా ఒక 2, 3 డేస్ గానీ మనం ఈ సూప్ తాగాము అంటే గనక కోల్డ్ అయినా, కాఫ్ అయినా ఇట్టే తగ్గిపోతాయి. అంతేకాకుండా ఇది బాడీలో ఇమ్యూనిటీ పవర్ పెంచడంలో చాలా బాగా ఉపయోగపడుతుంది. మరి ఇన్ని బెనిఫిట్స్ ఉన్న ఈ హెల్తీ సూప్‌ని ఎలా ప్రిపేర్ చేయాలో చూసేద్దామా? ఇప్పుడు మనం ఫస్ట్ ఒక 8-10 రెబ్బలు వెల్లుల్లిపాయ పొట్టు తీసుకోవాలి. అంతేకాకుండా అల్లం కూడా పొట్టు తీసేసుకొని ఉంచుకోవాలి. ఇవి రెండింటిని మెత్తగా రోట్లో కానీ మిక్సీ జార్లో కానీ వేసుకొని పేస్ట్ చేసుకోవాలి. ఇప్పుడు మనం ఒక స్టవ్ ఆన్ చేసుకొని ఒక కళాయి పెట్టుకొని దానిలో 2 స్పూన్స్ నెయ్యి లేదా ఆయిల్ వేసుకోవాలి. నెయ్యి ఇష్టపడిన వాళ్ళు ఆయిల్ని యాడ్ చేసుకోండి. దీనిలో మనం మెత్తగా పేస్ట్ చేసి ఉంచుకున్న అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకొని ఇది పచ్చివాసన మొత్తం పోయే వరకు వేయించుకోవాలి. మొత్తం అంతా కూడా గోల్డెన్ రెడ్ కలర్లోకి వచ్చే వరకు వేయించుకోవాలి. పచ్చివాసన కూడా పోవాలి అన్నమాట. చూడండి, ఇప్పుడు కొంచెం బాగా అల్లం వేగిపోయింది. ఇప్పుడు దీంట్లో మనం ముందుగానే తరిగి ఉంచుకున్న సన్నటి క్యారెట్ ముక్కలు అలాగే పచ్చిమిర్చి కూడా దీంట్లోకి యాడ్ చేసుకుంటున్నాను. ఈ క్యారెట్ ముక్కలు బాగా మగ్గే వరకు వేయించుకోవాలి. త్వరగా మగ్గడం కోసం నేను ఇప్పుడు దీంట్లో 1/2 స్పూన్ సాల్ట్ యాడ్ చేసుకుంటున్నాను. దీనివల్ల మనకి ముక్కలు త్వరగా మగ్గిపోతాయి. ఇప్పుడు దీనిని మనం బాగా మగ్గించుకోవాలి. ముక్కలు మొత్తం పూర్తిగా మగ్గాయో లేదో చెక్ చేసుకొని మగ్గిన తర్వాత మనం దీనిలో 1.5 గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. అంటే 350 ml అన్నమాట. వాటర్ యాడ్ చేసుకొని ఇవి బాగా మరగనివ్వాలి. ఇవి మరిగేలోపు మనము ఈలోపు కార్న్ఫ్లవర్ పొడిని తీసుకోవాలి. 1 స్పూను కార్న్ఫ్లవర్ పొడి తీసుకొని వాటర్ యాడ్ చేసుకోవాలి, నార్మల్ వాటర్. ఈ వాటర్ బాగా మనం ఈ పొడిని కలుపుకోవాలి. ఇప్పుడు వాటర్ బాయిల్ అయిన తర్వాత ఈ కళాయిలో ఆ కార్న్ఫ్లవర్ మిక్చర్ ఇప్పుడు మనం ఏదైతే కలుపుకున్నామో దానిని ఈ వాటర్లో యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకోవడం వల్ల మనకి సూపు చిక్కపడుతుంది. ఇలా ఒక 10-15 నిమిషాలు సిమ్లో పెట్టుకొని మరిగించుకున్న తర్వాత చివరిగా మనం దీనిని కొత్తిమీరతో గార్నిష్ చేసుకోవాలి. అంతేనండి, జింజర్ గార్లిక్ సూప్ మనకి ఇప్పుడు రెడీ అయిపోయింది. ఈ సూపు రెసిపీ మనం చూసాం కదా. ఇప్పుడు దీనివల్ల ఎన్నో ప్రయోజనాలు ఉన్నాయి. హెల్త్ పరంగా చాలా చాలా మంచిది. జలుబు, దగ్గు ఇలాంటివన్నీ పోగొడుతుంది. సీజనల్గా వస్తున్నాయి కదా మనకి, ఇప్పుడు ప్రజెంట్ వర్షాకాలం కదా, జలుబు, దగ్గు ఇవన్నీ కూడా ఇది పోగొడుతుంది. మరి ఈ సూప్ మీరు కూడా వెంటనే మీ ఇంట్లో చేసుకొని తాగండి. థ్యాంక్ యూ.